నమస్తే, వెల్కమ్ టు హెల్త్ అండ్ బ్యూటీ. ఈ రోజు మన స్టూడియోలో మైక్రోకేర్ ఈఎన్టీ లేజర్ హాస్పిటల్ నుంచి డాక్టర్ విన్నకోట శ్రీప్రకాష్ గారు మనతో ఉన్నారు. ఈ రోజు సమస్య వచ్చేసి నిద్రలో గురక సమస్య. దీనికి సంబంధించిన సలహాలు సూచనలు కావాలనుకునేవారు స్క్రీన్ మీద ఉన్న నెంబర్స్ కి కాల్ చేయండి. నమస్తే డాక్టర్ గారు. నమస్తే బిని గారు. అసలు గురక రావడం వల్ల ఏదైనా ప్రమాదం ఉంటుందంటారు? గురక రావడం వల్ల చాలా ప్రమాదాలు ఉంటాయండి. స్టార్టింగ్ లో పెద్దగా ఏమనిపించదు పేషెంట్ కి, కానీ గురక అనేది ఎందుకు వస్తుందంటే ఎయిర్వే అబ్స్ట్రక్షన్ వల్ల వస్తుంది. అంటే మనం పీల్చుకునే గాలి అడ్డుపడ్డం వలన వచ్చే గురక అనమాట. దానివల్ల ఆక్సిజన్ బాడీకి సరిగా అందకపోవడము, దాంతో డైరెక్ట్ గా హార్ట్ పైన ప్రెషర్ పడుతుంది, బ్రెయిన్ పైన కూడా ఎఫెక్ట్ పడుతుంది అనమాట. దానివల్ల సైడ్ ఎఫెక్ట్స్, లాంగ్ టర్మ్ కాంప్లికేషన్స్ డెవలప్ అవుతాయి. అంటే హార్ట్ పైన ఎఫెక్ట్ కావడం వల్ల హార్ట్ పెద్దగా అయిపోతుంది, డైలేట్ అయ్యి సైజ్ పెద్దగా అయిపోయి బీపీ పెరగడము, గుండె జబ్బులు రావడం జరుగుతుంటుంది. అలాగే బ్రెయిన్ పైన ఎఫెక్ట్ పడడం వలన నిద్ర సరిగా ఉండదండి. నిద్ర లేకపోవడం వలన నెక్స్ట్ డే తర్వాత రోజంతా కూడా నిద్రగా ఉన్నట్టు, మగతగా ఉన్నట్టు ఉండడము, కాన్సన్ట్రేషన్ లేకపోవడం వల్ల ఉద్యోగంలో కూడా ఎఫెక్ట్ కావచ్చు అనమాట. అలాగే అన్ని పనులు కూడా డిస్టర్బ్ అవుతుంది అనమాట. సో అట్లా లాంగ్ టర్మ్ కాంప్లికేషన్స్ డెవలప్ అవుతుంటాయి. అసలు రీజన్ ఏంటండి ఈ గురక రావడం? ఈ గురక రావడానికి కారణాలు ఏంటంటే మనం ఎయిర్వే అంటే గాలి పీల్చుకునే ద్వారా ఇక్కడ నుంచి కూడా గొంతు లోపల వెనకాల ఇక్కడ వరకు వోకల్ కార్డ్స్ ఉంటాయి అనమాట. ఆ వోకల్ కార్డ్స్ వరకు ఉన్న ఎయిర్వేలో ఎక్కడ అబ్స్ట్రక్షన్ ఉన్నా కూడా, అంటే అడ్డుపడ్డం, గాలి పీల్చుకునే గాలికి వదిలే గాలికి అడ్డు ఏదైనా వచ్చినప్పుడు గురక వస్తుందండి. సాధారణంగా ఏమవుతుందంటే ముక్కులో ముక్కు దూలం వంకలు ఉండడము, లేదా పాలిప్స్ పెరగడము, కండరాలు పెరగడం వల్ల అబ్స్ట్రక్షన్ రావచ్చు. అలాగే గొంతు లోపల కండరాలు ఉంటాయి అనమాట. గొంతు లోపల దాదాపుగా 70 రకాల కండరాలు ఉంటాయి. ఆ కండరాలు లూజ్ అయినప్పుడు, అంటే లాక్సిటీ అంటారు, లూజ్ అయినప్పుడు అవి మనం పీల్చుకునే గాలికి వైబ్రేట్ అవుతుంటాయి. ఆ వైబ్రేషన్సే సౌండ్ అనమాట, దాన్ని గురక అంటాం. సో మెయిన్ రీజన్ ఏంటంటే ఎయిర్వే ఇక్కడ నుంచి ఇక్కడ వరకు అబ్స్ట్రక్షన్ ఎక్కడున్నా కూడా గురక రావచ్చు. అలానే గురక అనేది మందులతో తగ్గుతుందా, లేకపోతే ఆపరేషన్ కంపల్సరీ అంటారా? గురకకి మందులే ఉండవండి. అయితే గురక ఎందుకు వస్తుందనే తెలుసుకోవాలి మనం. ముందు అసలు గురక అబ్స్ట్రక్షన్ అనేది ఎక్కడుంది, అప్పర్ పార్ట్ ఆఫ్ ది ఎయిర్వేలో ఉందా, లోయర్ పార్ట్ లో ఉందా, అబ్స్ట్రక్షన్ దేని వల్ల వచ్చింది, ఎముక వంకర, కండరాలు పెద్దగా ఉన్నాయా, పాలిప్స్ పెరిగినాయా, లేకపోతే గొంతు లోపల టాన్సిల్స్ అబ్స్ట్రక్షన్ ఉన్నాయా, కండరాలు ఏమైనా లూజ్ అయ్యి వైబ్రేట్ అవుతున్నాయా, అవన్నీ తెలుసుకొని ఆ అబ్స్ట్రక్షన్ ని తొలగిస్తే మనం గురకను నయం చేయవచ్చండి. అంతేగాని మందులుగానే ఏముండవు. మన గురక ఎందుకు వస్తుంది అనేది ప్రధానంగా తెలుసుకోవాలి. ఇది ఏ ఏజ్ లో వాళ్ళకైనా వస్తుందంటారా? ఏ ఏజ్ లో అయినా కూడా రావచ్చండి. ఈవెన్ చిన్నపిల్లలు కూడా మనం గురక చూస్తుంటాం. సాధారణంగా చిన్నపిల్లల్లో వచ్చే గురక ముక్కు వెనకాల అడినైట్స్ అని అంటారు. గొంతులో టాన్సిల్స్ ఎలా ఉంటాయో ముక్కు వెనకాల అడినైట్స్ ఉంటాయి అనమాట. ఆ అడినైట్స్ పెద్దగా అయ్యి, సైజ్ పెద్దగా అయ్యి ముక్కు వెనకాల బ్లాక్ అయినప్పుడు గురక వస్తుంటుంది. చిన్నపిల్లల్లో సాధారణంగా మనం మాటిమాటికి జలుబు రావడము, లేకపోతే నోటితో గాలి పీల్చడం, రాత్రి నిద్రలో గురక పెట్టడం చూస్తుంటాము. ఈ లక్షణాలు ఏంటంటే అడినైడ్ లక్షణాలు అనమాట. వాళ్ళకి ఆపరేషన్ చేస్తే అడినైడ్ సైజ్ తగ్గించేసి ఎయిర్ ఫ్రీగా వెళ్ళిపోయేటట్టు చేస్తే ఆ గురక పోతుందండి. అదే వయసు పెద్ద కొద్ది కూడా జనరల్ గా మిడిల్ ఏజ్ పీపుల్ లో స్టార్ట్ అవుతుంది అనమాట గురక. యూజువల్ గా 20 సంవత్సరాల తర్వాత నుంచి స్టార్ట్ అవుతుంటుంది. ఆ ఏజ్ పెరిగే కొద్ది ఏమవుతుందంటే ఏజ్ తో పాటు వచ్చే మార్పుల్లో బాడీలో మజిల్స్ కూడా కొంచెం టోన్ తగ్గిపోతుంది అనమాట. కొంతమంది ఎవరైనా లావ్ అయ్యారనుకోండి, ఆ లావ్ కావడం అంటే ఏంటంటే ఫ్యాట్ డిపాజిట్ అనేది స్కిన్ కిందే కాకుండా బాడీలో అన్ని పార్ట్స్ లో కూడా ఫ్యాట్ డిపాజిట్ అవుతూ ఉంటుంది. అంటే మజిల్స్ లో కూడా ఫ్యాట్ డిపాజిట్ అయ్యి మజిల్ టోన్ తగ్గిపోతుంది. టోన్ తగ్గిపోవడం వల్ల లూజ్ అయిపోయి వైబ్రేట్ అవుతూ ఉంటాయి అనమాట. సో లావ్ కావడం కూడా ఒక కారణం అనమాట. ఎక్కువ మంది ఏజ్ పెరిగే కొద్దీ లావ్ అవుతుంటారు, అది కూడా ఒక కారణం. ఏజ్ పెరిగే కొద్దీ ఒక కారణం అనమాట. ఇంకా అదర్ రీజన్స్ ఏంటంటే కొంతమంది స్మోకింగ్ చేస్తుంటారు, స్మోకింగ్ వల్ల కూడా గురక అగ్రివేట్ కావచ్చు. లేదా కొంతమంది సెడేటివ్ డ్రగ్స్ యూజ్ చేస్తుంటారు, ఆ డ్రగ్స్ యూజ్ చేసే వాళ్ళకి కూడా గురక రావచ్చు అండి. అలాగే జెనెటికల్, ఇవన్నీ ఏం లేకుండా జెనెటికల్ కాంపోజిషన్, జెనెటికల్ గా మదర్స్ పేరెంట్స్ నుంచి వచ్చే జీన్స్ ద్వారా కూడా గురక రావచ్చు అనమాట. కాలనీ తీసుకుందామండి. లక్ష్మి ఫ్రమ్ హైదరాబాద్. లక్ష్మి గారు, గుడ్ ఆఫ్టర్నూన్. చెప్పండి, మీ సమస్య ఏంటి? హలో సార్, మా హస్బెండ్ కి గురక వస్తుంది సార్. ఎవరికమ్మా? మా హస్బెండ్ సార్. ఓకే, వయసు ఎంత? మీ 31 ఇయర్స్. లావుగా ఉంటారమ్మా? లేదు సార్. ఓకే, ముక్కులోంచి గాలి ఏమైనా వస్తుందా? గాలి అబ్స్ట్రక్షన్, బ్లాక్ ఏమైనా ఉందా? అట్లా ఏం లేదా? మీ హస్బెండ్ కి చాలా చిన్న వయసులోనే 31 ఇయర్స్ ఏజ్ లోనే గురక స్టార్ట్ అయిందంటే దాని ముందుగా ఒక టెస్ట్ చేయాలండి. స్లీప్ స్టడీస్ అని ఉంటుందన్నమాట. యాక్చువల్ ఒక రాత్రి అంతా కూడా స్టడీస్ అనమాట. అది రాత్రి 10 గంటల నుంచి పొద్దున 6 గంటల వరకు
నిద్రపోయే టైంలో యాక్చువల్ గా నిద్రపోయే టైంలో ఏం జరుగుతుంది, మీ హస్బెండ్ ఎయిర్వేలో ఏం జరుగుతుందని తెలుసుకోవడానికి స్లీప్ స్టడీస్ అని ఉంటాయి. ఆ టెస్ట్ అవుట్ చేయాలి. అలాగే ముక్కు ఎండోస్కోపీ, గొంతు ఎండోస్కోపీ చేసి లోపల పార్ట్స్ లో ఇంటర్నల్ ఎయిర్వేలో ఎక్కడ అబ్స్ట్రక్షన్స్ ఉన్నాయని చూడాలండి. సో ముక్కు ఎండోస్కోపీ, గొంతు ఎండోస్కోపీ మరియు మనం స్లీప్ స్టడీస్ చేయాలన్నమాట. అది చేస్తే క్లియర్ గా అసలు ఎందుకు గురక వస్తుందనే తెలుస్తుంది. సో అబ్స్ట్రక్షన్ ఏమైనా ఉంటే కనుక దాన్ని తొలగించి, అంటే ఆపరేషన్ ద్వారా తొలగించి మన గురక నయం చేయవచ్చు. అబ్స్ట్రక్షన్ ఏం లేకుండా కూడా కొంతమంది గురక వస్తుందండి, కండరాలు లూజ్ కావడం వల్ల. దానికి మాత్రము సిప్యాప్ అనే మెషిన్ ఉంటుంది, ఆక్సిజన్ పంప్ చేసే మెషిన్ అన్నమాట. మనం పీల్చుకునేటప్పుడు గురక ఎప్పుడు వస్తుంది, అబ్స్ట్రక్షన్ ఉన్నప్పుడు వస్తుంది కదా. ఆ అబ్స్ట్రక్షన్ టైంలో ఏంటంటే ఆ మెషిన్ ఆ ఎయిర్వేని రూమ్ లో ఉండే అట్మాస్ఫియరిక్ ఎయిర్ ని పంప్ చేస్తుంది అనమాట. దానివల్ల లోపల ఉన్న అబ్స్ట్రక్షన్ ఓపెన్ అవుతుంది, ఓపెన్ అయ్యి గాలి ఫ్రీగా వెళ్ళిపోతుంది, గురక తగ్గిపోతుంది. సో ఆ మెషిన్ కూడా పెట్టుకోవాల్సిన అవసరం రావచ్చు. అయితే ఏదైనా కానీ పరీక్ష చేస్తేనే కరెక్ట్ గా తెలుస్తుందండి. అలానే గురకకి చెప్తున్నారు ఆపరేషన్ కాకుండా మెషిన్స్ కూడా యూజ్ చేస్తారని అంటున్నారు. ఆ మెషిన్స్ గురించి చెప్పండి. మెషిన్స్ లో ఏంటంటే కొంతమందికి అబ్స్ట్రక్షన్ ఏం లేకుండా కూడా, అంటే మెకానికల్ గా అబ్స్ట్రక్షన్ ఏం లేకుండా కూడా కొంతమంది గురక వస్తుంటుందండి. ఇందాక నేను చెప్పినట్టు జెనెటికల్ కాజెస్ ఉన్నప్పుడు అటువంటి వాళ్ళకి ఏంటంటే కొన్ని సిప్యాప్ మెషిన్స్ అని ఉంటాయి అనమాట. ఆ మెషిన్ ఫంక్షన్ ఏంటంటే రూమ్ లో ఉండే అట్మాస్ఫియరిక్ ఎయిర్ ని క్యాచ్ చేసి అది పంప్ చేస్తుంది. ఎయిర్ ఇక్కడ బ్లాక్ అయిపోయి చోక్ అయిపోతుంది అనమాట మన గురక వచ్చే టైంలో. అప్పుడు ఏం చేస్తుందంటే ఎయిర్ పంప్ చేయడం వల్ల అది ఓపెన్ అవుతుంది. ఓపెన్ అయినప్పుడు గాలి ఫ్రీగా వెళ్ళిపోతుంది, గురక తగ్గిపోతుంది. సో ఇటువంటి మెషిన్స్ రెడీలీ అవైలబుల్ ఉన్నాయండి. సో చాలా అడ్వాన్స్డ్ మెషిన్స్ అనమాట అవి. కొంతమందికి ఆపరేషన్ అవసరం లేనప్పుడు ఈ మెషిన్ యూజ్ చేసి గురకని నయం చేసుకోవచ్చు. ఓకే, ఇంకో కాల్ ని తీసుకుందామండి. సత్య గారు, గుడ్ ఆఫ్టర్నూన్. సత్య చెప్పండి. డాక్టర్ గారు నమస్కారం అండి. నమస్తే అమ్మా, చెప్పండి. మా మమ్మీకి 40 years ఉంటాయండి, లావుగా 60 kgs ఉంటారు ఆవిడ. ఓకే. నైట్ టైం గురక ఎక్కువగా వస్తుందండి. ఓకే అండి. ఆవిడకి ఆయాసం కూడా ఉందండి. ఓకే. టాబ్లెట్స్ యూజ్ చేస్తారు, అది తగ్గడానికి ఏమైనా ఉందండి? అంటే మీ మదర్ లావుగా ఉందంటున్నారు కదా, ముందుగా ఏంటంటే లావ్ అనేది ఒక కారణం అండి గురక రావడానికి. అలాగే అదొకటే కారణం కాదు, సన్నగా ఉన్నవారు కూడా గురక రావచ్చు. లావుగా ఉన్నప్పుడు ఏమవుతుందంటే ఫ్యాట్ ఎక్కువగా ఉంటుంది కదా, ఆ ఫ్యాట్ అనేది మజిల్స్ లో డిపాజిట్ అయ్యి మజిల్ టోన్ తగ్గిపోతుంది అనమాట. పడుకున్నప్పుడు ఏమవుతుందంటే గొంతు లోపల మజిల్స్ అన్ని ఫ్లాబీగా ఉండి మన పీల్చునే గాలికి వైబ్రేట్ అవుతూ ఉంటాయి, దాంతో గురక వస్తూ ఉంటుంది. మీ మదర్ ఏం చేయాలంటే, ఓకే, అంటే ముక్కులో కూడా ఏమైనా ప్రాబ్లం ఉంటే, అబ్స్ట్రక్షన్ ఏమైనా ఉంటే దానికి మనం ఎండోస్కోపీ, గొంతు ఎండోస్కోపీ చేసి చూస్తే తెలుస్తుందండి. అబ్స్ట్రక్షన్ ఏమైనా ఉంటే మనం దాన్ని సరి చేయవచ్చు. అది లేకుండా కూడా లావుగా ఉండడం వల్ల బై షీర్ ప్రెజెన్స్ ఆఫ్ ఒబెసిటీ వల్లనే కూడా మీకు రావచ్చు అనమాట గురక. దానికి ఏం చేయాలంటే వెయిట్ తగ్గడం చాలా ఇంపార్టెంట్ అండి. అంటే డైటరీ హ్యాబిట్స్ చేంజ్ చేసుకోవాలి, లైఫ్ స్టైల్ చేంజ్ చేయాలి, ఫైబర్ డైట్ ఎక్కువ తీసుకోవాలి, కార్బోహైడ్రేట్స్ తగ్గించి ప్రోటీన్ డైట్ ఎక్కువ తీసుకోవాలన్నమాట. తీసుకుంటే ఓవరాల్ గా లావు తగ్గడం క్రమంగా స్టార్ట్ అవుతుంది. అట్ ది సేమ్ టైం కొన్ని వాకింగ్ చేయాలండి బాగా. మీరు ఇయర్లీ డైలీ అట్లీస్ట్ 1 hour వాక్ చేయాలి, బ్రిస్క్ వాకింగ్ చేయాలన్నమాట. డైట్ హ్యాబిట్స్, లైఫ్ స్టైల్ అంటే బ్రిస్క్ వాకింగ్ అటువంటి చేస్తే చాలా వరకు లావు తగ్గే అవకాశం ఉంది. దానివల్ల మజిల్ టోన్ పెరిగి కొంతవరకు గురక తగ్గుతుంది. అప్పటికి తగ్గకుండా ఉంటే కొన్ని ఎక్సర్సైజ్ కూడా ఉంటాయండి దానికి. గొంతు లోపల మజిల్స్ ని స్ట్రెంగ్తెన్ చేయడానికి కొన్ని ఎక్సర్సైజెస్ ఉంటాయి అనమాట. ఇంగ్లీష్ లెటర్స్ ఓవెల్స్ ఉంటాయి కదా, AEIOU, ఆ ఓవెల్స్ ని గట్టిగా పలకడం వల్ల కూడా మజిల్స్ గట్టిగా స్ట్రెంగ్తెన్ అయ్యి కొంత టోన్ పెరిగే అవకాశం ఉంటుంది. అలాగే టంగ్ ఎక్సర్సైజ్ కూడా కొన్ని ఉంటాయండి. ఆ ఎక్సర్సైజ్ చేస్తే మజిల్ టోన్ పెరిగి గురక కొందరు తగ్గే అవకాశం ఉంటుంది. అయితే అలాగే అట్ ది సేమ్ టైం స్లీప్ స్టడీస్ కూడా టెస్ట్ చేయాలండి మీ మదర్ కి. ఆ టెస్ట్ చేసిన తర్వాత అసలు యాక్చువల్ రీజన్ ఏంటి, ఎందుకు స్నోరింగ్ వస్తుంది అనేది క్లియర్ గా తెలుస్తుంది. దాన్ని బట్టి అవసరమైతే సిప్యాప్ మెషిన్స్ కూడా పెట్టుకోవాల్సి రావచ్చు. ఓకే, ఇంకో కాల్ ని తీసుకుందామండి. మల్లికార్జున్ ఫ్రమ్ రాజమండ్రి. మల్లికార్జున్ గారు, మీ సమస్య ఏంటి చెప్పండి. నా పేరు మల్లికార్జున్ రావు, హౌసింగ్ పట్టుకోవాలి రాజమండ్రి మాట్లాడు మేడం. చెప్పండి. ముందుగా మీకు హ్యాపీ ఉమెన్స్ డే. థ్యాంక్ యూ వెరీ మచ్ అండి. డాక్టర్ గారు నమస్కారం సార్. నమస్తే. నమస్తే మల్లికార్జున్ గారు. డాక్టర్ గారు, నా వయసు ఇప్పుడు 57 ఏళ్ల వయసు అండి. ఓకే అండి. అయితే ఎదురుకు లేదు కానీ నాకు ఈ మధ్య కాలంలో కొంచెం చాలా డిస్టర్బెన్స్ గా గురక బాగా వస్తుంది సార్. ఓకే అండి. తర్వాత మీరు ఇప్పుడు చెప్పినట్టుగానే నాకు నిద్ర కూడా సరిగ్గా పడట్లేదు సార్. మాటి గంటకి కూడా మెలుగు వచ్చేస్తుంది గురక వల్ల. ఓకే. పక్క కొంచెం డిస్టర్బెన్స్ గా ఉంటుంది. ఓకే. ఇది నాకు ఈ వయసులో ఈ గురక ఎందుకు వస్తుందో అర్థం కాదండి, కానీ ఇది మార్చుకోవడానికి మార్గం చెప్తారు సార్, కొంచెం సార్ మనకి. ఓకే అండి. అయ్యా, తర్వాత మాకు మెయిన్ థింగ్ ఏంటంటే కొంచెం మనం
డస్ట్ కూడా కొద్దిగా ఎక్కువగా ఉంటుంది మా ఏరియా అంతానండి. ఓకే. ప్రయాణంలో బండి మీద తిరుగుతూ ఉంటుంటాను. నేను కొంచెం దీన్ని కూడా అనుకుంటూ ఉంటాను ఒక్కసారి అండి. కానీ కొంచెం మీ ద్వారా కొంచెం ఇంకా జాగ్రత్తలు కానీ మందులు కానీ తీసుకోవడానికి ఆస్కారంగా ఉంటుందని మీకు చెప్తాను సార్. ఓకే అండి, ముందుగా ఉమెన్స్ డే అని చెప్పారు కదా, ఒక చిన్న పాయింట్ ఉందండి గురకకు సంబంధించి కూడా. ఉమెన్ కి గురక తక్కువ ఉండే అవకాశం ఉంటుంది అనమాట. జెంట్స్ కి ఎక్కువ అవకాశం ఉంటుంది. ఉమెన్ కి ఏమంటే గొంతు లోపల ఎయిర్వే కొంచెం పేటెన్సీ ఎక్కువ ఉంటుంది అనమాట. మెన్స్ లోనేమో పేటెన్సీ కొంచెం తక్కువ ఉంటుంది, దానివల్ల గురక ఎక్కువ వచ్చే అవకాశం ఉంటుంది. ఇంకోటి ఏంటంటే మీరు 50 years దాటే అన్నారు కదా, మీరు ఏంటంటే రెగ్యులర్ ఎక్సర్సైజ్ చేస్తుంటారు. మజిల్ టోన్ పెంచుకోవాలి బాడీలో, అన్ని మజిల్స్ కూడా. అంటే ఎక్సర్సైజ్ అంటే జిమ్కి వెళ్ళి చేయాల్సిన అవసరం లేదు, డైలీ 1 hour వాకింగ్ చేసినా సరిపోతుంది. అలాగే లైఫ్ స్టైల్, ఇందాక డైటరీ హ్యాబిట్స్ చెప్పాను కదా, అవి కూడా కొంచెం మార్చుకుంటే మీ బాడీ టోన్ అప్ అవుతుందండి. దానివల్ల మజిల్ టోన్ పెరిగి గురక తగ్గిపోయే అవకాశం ఉంది. ఇంకోటి, మీరు నిద్ర పోతున్నప్పుడు మధ్య మధ్యలో లేస్తున్నారు అంటారు కదా, దాన్ని ఏమంటారంటే అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా అంటారు అనమాట. అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా అంటే ఏమవుతుందంటే, యాక్చువల్ గురక వస్తున్నప్పుడు ఆక్సిజన్ తగ్గిపోతుంది బాడీలో. ఆక్సిజన్ సాచురేషన్ తగ్గే కొద్దీ బ్రెయిన్ అలర్ట్ అయిపోతుంది. మన బాడీలో ఆక్సిజన్ తగ్గిపోతే బ్రెయిన్ అలర్ట్ అయిపోయి మన మెలకు వచ్చేటట్టు చేస్తుంది అనమాట. మెలకు రాగానే సేమ్ మజిల్ టోన్ మళ్ళీ మామూలు అయిపోతుంది. మెలకు రాగానే అప్పుడు మళ్ళీ గాలి ఫ్రీగా వెళ్ళిపోతుంది. సో దానివల్ల మీరు మధ్య మధ్యలో లెగుస్తుంటారు. కొంతమంది ఏంటంటే మనం నోటీస్ చేసిన దానికంటే కూడా యూజువల్ గా మీరు 10 సార్లు లేసారని మీరు అనుకుంటే యాక్చువల్ గా జరిగేది మేబీ 100 times 200 times కూడా ఉండొచ్చు. ఇటువంటి ఫ్యాక్టర్స్ అన్ని కూడా మనకి స్లీప్ స్టడీస్ లో తెలుస్తుంది. స్నోరింగ్ టెస్ట్ అనమాట, ఓవర్ ది నైట్ స్టడీ. అది అంటే నైట్ 10 o'clock నుంచి మార్నింగ్ 6 o'clock వరకు టెస్ట్ ఉంటుంది. హాస్పిటల్లో అడ్మిట్ అయి ఉండాలి, లేదా టెక్నీషియన్ ఇంటికి వచ్చి కూడా ఆ టెస్ట్ చేస్తారు. ఆ టెస్ట్ లో మీరు యాక్చువల్ గా ఎన్నిసార్లు నిద్ర లేస్తున్నారు, మీ బ్రెయిన్ కి ఆక్సిజన్ సరిపోతుందా లేదా, హార్ట్ పైన ఎంత ఎఫెక్ట్ పడుతుంది, ఎయిర్ వేలో ఎక్కడ అబ్స్ట్రక్షన్ ఉంది, మజిల్స్ టోన్ ఎలా ఉంది, బ్రీతింగ్ ఎలా ఉన్నాయి, అవన్నీ క్లియర్ గా తెలిసిపోతుంది అనమాట దానివల్ల. సో ఆ టెస్ట్ కూడా మీరు చేయించుకోవాలండి, దాన్ని బట్టి మీకు సరైన ట్రీట్మెంట్ ఇవ్వచ్చు. ఓకేనండి, ఇంకో కాలర్ ఉన్నారు కరీంనగర్ నుంచి శ్రీనివాస్ గారు. శ్రీనివాస్ గారు చెప్పండి. నమస్కారం సార్. శ్రీనివాస్ గారు నమస్తే, చెప్పండి. నాది నాకు రోజు రాత్రి పడుకున్నప్పుడు గుర్క వస్తుంది అని మా వాళ్ళు అంటున్నారు, కానీ నాకు మాత్రం గుర్క వచ్చినట్టు ఏర్పడదు సార్. ఓకే. కాకపోతే సార్ నాకు డైలీ అంత కళలు వస్తున్నాయి సార్. అంటే నేను నిద్ర పోతున్నానా సరిగా పోతలేనా నా సంఘంలో నేను ఉన్నాను. మా వాళ్ళు ఉదయం తెచ్చినాక మా భార్య ఏమంటుందంటే చాలా బాగా పడుకున్నావు, నువ్వు గుర్క కూడా తీసుకున్నావు వాళ్ళు అంటున్నారు. నేను డాక్టర్ గారు కలిస్తే మీకు యాంగ్జైటీ ఎక్కువ ఉందని టాబ్లెట్ కూడా రాసిచ్చారు సార్ వాళ్ళు. ఒక 3 నెలలు వాడమని చెప్పారు. అదేమ్మా సార్ అది. ఓకే, అంటే గురక అనేది యాక్చువల్ గా మనకంటే కూడా మన పక్కన వాళ్ళకి ఎక్కువ తెలుస్తుందండి. మనం నిద్రలో ఉన్నప్పుడు మనకు తెలియదు అనమాట అది. మనం నిద్ర బాగా డీప్ స్లీప్ లో ఉన్నప్పుడు ఏరియా అబ్స్ట్రక్షన్ అయ్యి గాలి పీల్చుకునేటప్పుడు మజిల్స్ వైబ్రేట్ అయ్యి గురక వస్తూ ఉంటుంది. ఆ గురక సౌండ్ అనేది మన పక్కన ఉన్న వాళ్ళకి క్లియర్ గా తెలుసు. కొంతమంది బాగా ఎక్కువ గురుకున్నప్పుడు పక్క రూమ్ వాళ్ళకి కూడా తెలుస్తుంది అనమాట. వెరీ లౌడ్ స్నోరింగ్ ఉన్నప్పుడు పక్క చుట్టుపక్కల రూమ్ ఉన్న వాళ్ళకి కూడా డిస్టర్బ్ అవుతుంది. సో దీనివల్ల వచ్చే కాంప్లికేషన్స్ ఏంటంటే, మీరు వైఫ్ అండ్ హస్బెండ్ మీరిద్దరు కొట్లాడుకోవడం కాదు, దానికి ఏంటంటే సానుకూలంగా ఆలోచించాలి. ఎందుకు వస్తుంది గురక? మీ వైఫ్ అనేది మిమ్మల్ని ప్రేమిస్తుంది కానీ మీ గురకని కాదు కదా. సో గురక ఎందుకు వస్తుంది అని దాన్ని తెలుసుకొని దాన్ని నయం చేసుకోవాలండి. మీకేంటంటే ఇందాక నేను చెప్పినట్టుగా ముక్కు ఎండోస్కోపీ, గొంతు ఎండోస్కోపీ, స్నోరింగ్ టెస్ట్ చేయాలి. మీరు ఒకసారి మైక్రోకేర్ ఈఎన్టీ హాస్పిటల్కి వచ్చి స్లీప్ టెస్ట్, స్లీప్ స్టడీస్ చేయించుకోండి. అసలు ఎందుకు వస్తుందనేది తెలుస్తుంది అనమాట. సో చాలా మందికి తెలియక ఏంటంటే గురక వాళ్ళకి తెలియదు మనకు వస్తుందని గురక. అందుకని ఎక్కువ మంది ఏం చేస్తారంటే పట్టించుకోరు అనమాట. చూద్దాం అన్నట్టుగా నెగ్లెక్ట్ చేస్తూ ఉంటారు. దానివల్ల సీరియస్ కాంప్లికేషన్స్ కూడా వస్తాయి అనమాట. ఒక్కోసారి ఇందాక అతని వైఫ్ చెప్తుంది కదా నాకు డిస్టర్బెన్స్ గా ఉందని, అది మ్యారిటల్ గా కూడా కొంత ప్రాబ్లమ్స్, దాంపత్యంలో కూడా కొంత ప్రాబ్లమ్స్ రావచ్చు అనమాట. అలాగే నెక్స్ట్ డే నిద్ర బాగా మత్తుగా ఉండడం వల్ల ఉద్యోగంలో ప్రాబ్లం రావచ్చు. వెహికల్స్ యాక్సిడెంట్స్ కావచ్చు. మనం డ్రైవింగ్ చేస్తున్నప్పుడు సడన్ గా నిద్రలోకి వెళ్ళిపోతాం అనమాట. ఈవెన్ డ్రైవ్ చేస్తున్నా కానీ గురక వచ్చేస్తుంది, కొంతమంది ఆ లెవెల్కి వెళ్ళిపోతారు. సో యాక్సిడెంట్స్ కావచ్చు. హార్ట్ పైన ప్రెషర్, హార్ట్ అటాక్స్ రావడం ఇట్లాంటి వెరీ కామన్. ఎస్పెషల్లీ అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా అని ఇందాక నేను చెప్పాను కదా, అందులో అటువంటి కండిషన్ ఉన్న వాళ్ళు ఏంటంటే హార్ట్ అటాక్స్, నిద్రలో హార్ట్ అటాక్. డాక్టర్ గారు, గురకకి డైట్ అనేది, ఆహార నియమాలు అనేవి ఏమైనా ఉంటాయా? ఉంటే కనుక ఎలా తీసుకోవాలి? గురకని డైరెక్ట్ గా డైట్ హ్యాబిట్స్ అనేది డైరెక్ట్ గా గురకను తగ్గించలేమండి. అయితే ఏంటంటే చాలా మంది ఎక్కువ లావు ఉండడం వలన గురక అగ్రివేట్ అవుతుంది. ఎందుకు అగ్రివేట్ అవుతుందంటే, లావు ఉన్నప్పుడు ఫ్యాట్ డిపాజిట్ అవుతూ ఉంటుంది మజిల్స్ లో. ఆ మజిల్స్ లో టోన్ తగ్గిపోయి వైబ్రేట్ అవుతుంటాయి అనమాట. సో ఆ లావు కాకుండా చూసుకోవడం, లేదా లావు అయిన వారు సన్నబడడం చాలా ఇంపార్టెంట్.
ఇందులో కొన్ని ప్రికాషన్స్ కూడా ఉంటాయి అనమాట. యాక్చువల్ లేట్ నైట్ నిద్రపోయేటప్పుడు ముందుగా డైరీ ప్రొడక్ట్స్ తీసుకోకూడదు, అంటే మిల్క్ తో చేసిన ప్రొడక్ట్స్ తీసుకోకూడదండి. హెవీ మిల్స్ తీసుకోకూడదు. రాత్రి పడుకునేటప్పుడు ముందుగా హెవీ మిల్స్ తీసుకొని పడుకున్నప్పుడు కూడా గురక అగ్రివేట్ అయ్యే అవకాశం ఉంది. సో ఈ 2 జాగ్రత్తలు చాలా ఇంపార్టెంట్. లైట్ ఫుడ్స్ తీసుకోవడం వలన ఓవరాల్ గానే మన బాడీ స్లిమ్ గా మెయింటైన్ అవుతుంటుంది. ఆ స్లిమ్ మెయింటెనెన్స్ కోసం ఇందాక నేను చెప్పినట్టుగా కార్బోహైడ్రేట్స్ తగ్గించి ప్రోటీన్ డైట్ ఎక్కువ తీసుకోవాలి, ఫైబర్ డైట్ ఎక్కువ తీసుకోవాలి. మార్నింగ్ మీల్స్ ఫుల్ తీసుకోవచ్చండి. అంటే టిఫిన్ బదులు యాక్చువల్గా ఎక్కువ మంది మనం ఇడ్లీలు దోశలు తింటుంటాము. దానికంటే బెస్ట్ మార్నింగ్ టిఫిన్ బదులు ఫుల్ మీల్స్ తీసుకోవడం మంచిది. కడుపు నిండా తినొచ్చు. ఆఫ్టర్నూన్ కొంచెం తగ్గించాలి. డిన్నర్ టైంలో ఇంకా కొంచెం తక్కువ తీసుకోవాలన్నమాట. డిన్నర్ టైంలో 50% కంటే ఎక్కువ స్టమక్ ఫుల్ కావద్దు. సో ఇవన్నీ కూడా నాట్ ఓన్లీ గురక ఉన్న వాళ్ళనే కాదు, ఇన్ జనరల్ గా ప్రతి ఒక్కరూ పాటించాల్సిన నియమాలు అనమాట ఇవన్నీ. అయితే ఇట్లాంటి నియమాలు పాటించకపోవడం వల్లనే అదర్ కాంప్లికేషన్స్ అన్ని వస్తుంటాయి. గురక అదొక కాంప్లికేషన్ అన్నమాట. ఓకే, ఇంకో కాలనీ తీసుకుందామండి. రాజా గారు ఫ్రమ్ అనంతపురం. రాజా గారు చెప్పండి. మేడం ఇప్పుడు నా వయసు 52 ఏళ్ళు మేడం. రాజా గారు చెప్పండి. సార్ నా వయసు ఇప్పుడు 52 ఏళ్ళు సార్. నాకు డైలీ నిద్రలో వస్తుంది గురక. ఓకే. నేను ఉండే వెయిట్ వచ్చేసి 60 కిలో ఉంది సార్, 60 కేజీలు. ఓకే. దీన్ని ఏం చేయమంటారు సార్? అంటే వెయిట్ 60 kgs అంటే పర్లేదండి. 58 సార్, 58. ఓకే, 58 అంటే పర్లేదు, మంచి వెయిట్, అంత ఎక్కువేం లేరు మీరు. అయితే సన్నగా ఉన్నది మాత్రాన మీ వయసుకి మీరు సన్నగా ఉన్నట్టే 58 kgs అంటే సన్నగా ఉన్నది మాత్రాన గురక రాదనేం కాదండి. జెనెటికల్ గా కూడా మజిల్ టోన్ తక్కువ ఉంటుంది అనమాట కొంతమందిలో, వాళ్ళలో కూడా గురక వస్తుంది. మీకేం చేయాలంటే ముందుగా ముక్కు ఎండోస్కోపీ, గొంతు ఎండోస్కోపీ, స్లీప్ స్టడీస్ టెస్ట్ చేయాలండి. సరే మైక్రోకేర్ ఈఎన్టీ హాస్పిటల్కి వచ్చి టెస్ట్ చేయించుకోండి. దాన్ని బట్టి మనం అసలు మీకు గురక ఎందుకు వస్తుంది అనేది క్లియర్ గా తెలుస్తుంది. మీ గురకని నయం చేయవచ్చండి, ఏ టెన్షన్ పడాల్సిందేం లేదు. ఓకే, నేను ఇంకో కాలనీ తీసుకుందామండి. శ్రీనివాసపురం, నెల్లూరు. శ్రీనివాస్ గారు గుడ్ ఆఫ్టర్నూన్, చెప్పండి సమస్య. శ్రీనివాస్ గారు చెప్పండి. సార్ నా ఏజ్ 40. ఓకే. నాకు సైనస్ ప్రాబ్లం ఉంది సార్. ఓకే. ఈ నైట్ టైం బాగా ఇంత ముందు కొద్దిగా స్లోగా ఉండేది, ఈ మధ్యకాలంలో బాగా ఎక్కువగా గురక వస్తుంది సార్. ఓకే అండి. నేను మామూలుగా ఏంటి డాక్టర్ దగ్గర కొద్దిగా బ్రీతింగ్ మళ్ళీ బాగా ఉంటుంది, కానీ అది కంటిన్యూ ప్రాబ్లం అవుతుంది సార్, లాంగ్ ప్రాసెస్ అవుతుంది సార్. ఓకే అండి. సో ఇంకొక పాయింట్ రైజ్ చేస్తారండి మీరు శ్రీనివాస్ గారు. అయితే ఇందాక నేను చెప్పినట్టుగా ముక్కు ఎయిర్వే ఇక్కడ నుంచి ఇక్కడ వరకు ఎక్కడ అబ్స్ట్రక్షన్ ఉన్నా కూడా గురక వస్తుందని చెప్పాను కదా. అయితే మీకు సైనస్ ప్రాబ్లం ఉన్నారు. ముక్కులో ఏంటంటే ముక్కు దూలం వంకర ఉండడము, కండరాలు పెద్దగా ఉండడము, దానివల్ల సైనస్ కెనాల్స్ బ్లాక్ అయ్యి సైనస్ ప్రాబ్లమ్స్ వస్తుంటాయి. అయితే ఆ ఎయిర్వే బ్లాక్ ఉన్నప్పుడు ఏమవుతుందంటే దీనివల్ల కూడా స్నోరింగ్ వస్తుంది. మీ ఎయిర్వే క్లియర్ చేస్తే, అంటే ముక్కు ఎముక వంకర కానీ కండరాలు పెద్దగా ఉన్న సైజ్ తగ్గించడం కానీ అటువంటి చేస్తే ముక్కు ఎయిర్వే క్లియర్ అయిపోతుంది. దీనివల్ల వచ్చిన పార్ట్ ఆఫ్ ది స్నోరింగ్ తగ్గిపోతుంది. అంటే ముక్కు వలన వచ్చిన స్నోరింగ్ తగ్గిపోతుందండి, అంతేగాని గొంతు లోపల కారణాల వలన వచ్చిన స్నోరింగ్ ఏం తగ్గదు. కాబట్టి కంప్లీట్ స్టడీ చేయాలి మీకు కూడా. అది సైనస్ ప్రాబ్లం ఉంది కాబట్టి ముక్కు ఎండోస్కోపీ, సైనస్ సిటీ స్కాన్ కూడా చేయించుకోవాలి మీరు. అలాగే ఎలర్జీ ఏమైనా ఉందా అని తెలుసుకోవడానికి ఎలర్జీ టెస్ట్ ఉంటుంది అనమాట, స్కిన్ టెస్ట్, డస్ట్ ఐటమ్స్, ఫుడ్ ఐటమ్స్ అన్ని టెస్ట్ చేస్తాం, ఆ టెస్ట్ కూడా చేయాలి. అలాగే స్లీప్ స్టడీస్ చేయాలన్నమాట. స్లీప్ స్టడీస్ చేసిన తర్వాత ముక్కు సైనస్ ప్రాబ్లం గురించి మీకు ఆ టెస్టుల్లో అవసరమైతే కనుక ఆపరేషన్ అవసరం ఉందని తెలిస్తే కనుక ఆపరేషన్ చేసి సైనస్ ప్రాబ్లం క్యూర్ చేయొచ్చు అండి. సైనస్ ప్రాబ్లం క్యూరబుల్ ప్రాబ్లం. సో నోస్ బ్లాక్ వలన వచ్చిన ఏదైనా సరే కంప్లీట్ గా క్యూర్ చేయవచ్చు. సో ఆ క్యూర్ చేసిన తర్వాత, నోస్ ప్రాబ్లమ్స్ క్యూర్ చేసిన తర్వాత ఇంకొకసారి స్లీప్ స్టడీస్ చేయాల్సి ఉంటుందండి. అప్పటికి కూడా మీకు స్నోరింగ్ ఉంటే కనుక అప్పుడు మీరు సిప్యాప్ మెషిన్ పెట్టుకోవాల్సి ఉంటుంది అన్నమాట. అలానే ఈ గురక సమస్య అనేది ఎక్కువగా ముక్కు సమస్యల వల్ల ఎక్కువ వస్తుందా, లేకపోతే గొంతు సమస్యల వల్ల ఎక్కువ వస్తుందంటారు? అది కొంతమంది పిల్లలు అయితే సాధారణంగా ముక్కు సమస్యల వల్ల వస్తుంటుందండి. అది ముక్కు వెనకాల అడినాయిడ్ ఉండడం వల్ల వస్తుంటుంది. ముక్కు గొంతు అని కాదండి, ఆ పర్టికులర్ పేషెంట్ కి ప్రాబ్లం ఉంది, ముక్కులో ఉన్న గొంతులో ఉన్న ఆ పర్టికులర్ పేషెంట్ కి అదే మోస్ట్ ఇంపార్టెంట్ కదా. కాబట్టి ముక్కు ఉందా గొంతు ఉందా అని కాదు, జనరల్ గా ఏంటంటే మిక్స్డ్ ప్రాబ్లమ్స్ ఉంటాయండి. ఇందాక పేషెంట్ శ్రీనివాస్ గారు చెప్పినట్టు సైనస్ ప్రాబ్లం ఉన్నప్పుడు కూడా గురక రావచ్చు, అలాగే టాన్సిల్స్ ప్రాబ్లం ఉన్నా రావచ్చు, అడినైడ్స్ ఉన్నా రావచ్చు, గొంతులైన కంతులున్నా రావచ్చు, ముక్కులు కంతులున్నా రావచ్చు. చాలా కారణాలు ఉంటాయి. ప్రతి ఒక్క పేషెంట్ కూడా అసలు కారణం ఏంటనే రూట్ కాజ్ మనం తెలుసుకోవడం ఇంపార్టెంట్. అలానే చిన్నపిల్లల వాళ్ళకి కూడా గురక సమస్య వేధిస్తుంది అంటారు, మరి వాళ్ళకి ఎలాంటి ట్రీట్మెంట్ ఉంటుంది? చిన్న పిల్లల గురక మాత్రం మెడిసిన్స్ ఏ ఉండవండి, ప్యూర్లీ సర్జికల్ ప్రాబ్లం అన్నమాట. సాధారణంగా ఎందుకు వస్తుందంటే ముక్కు వెనకాల అడినైడ్స్ వల్ల వస్తుంది. దాన్ని ఆపరేషన్ చేసి సైజ్ తగ్గిస్తే గాలి ఫ్రీగా వెళ్ళిపోయి గురక పూర్తిగా నయమైపోతుందండి.
సో చిన్నపిల్లల్లో ఈ అడినైడ్ ఆపరేషన్ చేయడానికి చాలా అడ్వాన్స్డ్ టెక్నాలజీ అందుబాటులో ఉందన్నమాట. ఇది వరకు అంటే ఆపరేషన్ మాన్యువల్ గా చేసేవారు, మాన్యువల్ ఇన్స్ట్రుమెంట్స్ తో క్యూరేటైజ్ చేసేవారు అనమాట. ఇప్పుడు అలా కాదు, కోఅబ్లేషన్ టెక్నాలజీ, రేడియో ఫ్రీక్వెన్సీ టెక్నాలజీ అని కొత్తగా వచ్చాయి అనమాట. వాటిలో ఏంటంటే ఒక చుక్క బ్లడ్ కూడా పోకుండా ఆపరేషన్ అయిపోతుంది. సో సేమ్ డే మార్నింగ్ చేయగానే ఆఫ్టర్నూన్ ఇంటికి వెళ్ళిపోవచ్చు. ఒక చుక్క బ్లడ్ కూడా రాదండి ఆపరేషన్ చేసినప్పుడు. పూర్తిగా గురక నయం అయిపోతుంది. పెయిన్ ఏమైనా ఉంటుందండి? పెయిన్ కూడా ఉండదండి, పూర్తిగా అనస్థిషియా ఇచ్చేస్తాము. అందువల్లనే మనం కనీసం మధ్యాహ్నం వరకైనా ఉండొచ్చు. ఆ అనస్థిషియా కూడా ఇవ్వకపోతే చేసిన వెంటనే వెళ్ళిపోవచ్చు అనమాట. సో అంత వెరీ సేఫ్ సర్జరీ, అడ్వాన్స్ సర్జరీ అనమాట. ఒక చుక్క బ్లడ్ రాకుండా ఆపరేషన్ అయిపోతుంది, పెయిన్ ఏమి ఉండదు, పూర్తిగా గురక నయం అయిపోతుంది చిన్నపిల్లల్లో. ఓకేనండి, ఇంకో కాల్ తీసుకుందామండి. శ్రీశైలం గారు చెప్పండి. మేడం చెప్పండి. నమస్తే. నమస్తే మేడం. శ్రీశైలం గారు చెప్పండి. హలో సార్. చెప్పండి. అయితే హలో చెప్పండి శ్రీశైలం గారు. సార్ మీరు ఎప్పుడన్నా డ్రింక్ చేసి నాకు గుర్తు వస్తుంది సార్. ఓకే, అదే డ్రింక్ చేయకపోతే నాకు ఎప్పుడు గుర్తు రాదు. ఓకే అండి. ఓకే, ఎందుకంటే డ్రింక్ చేసినప్పుడు, ఆల్కహాల్ తీసుకున్నప్పుడు, ఎనీ ఆల్కహాల్ మనం చాలా డీప్ స్లీప్ లోకి వెళ్ళిపోతామండి. అంత డీప్ స్లీప్ లో ఉన్నప్పుడు మజిల్ టోన్ పూర్తిగా తగ్గిపోతుంది. పడుకున్న, ఎస్పెషల్లీ లయింగ్ పొజిషన్ లో వెలికిలో పడుకున్నప్పుడు ఏమవుతుందంటే గొంతు లోపల ఉన్న మజిల్స్ అన్ని, మజిల్ వెయిట్ కి, గ్రావిటేషన్ ఫోర్స్ కి ప్లస్ టోన్ పూర్తిగా తగ్గిపోవడం వలన ఫ్లాబీగా తయారై కిందకి వెళ్ళిపోయి ఎయిర్వే అబ్స్ట్రక్షన్ అవుతుంది. సో ఈ ఆల్కహాలిక్స్ కంపల్సరీ ఆల్కహాల్ బంద్ చేయాలి. అలాగే ఇందాక నేను చెప్పినట్టు స్మోకింగ్ వల్ల కూడా అగ్రివేట్ అవుతుంది. సెడేటివ్ డ్రగ్స్ ఉంటాయి కొన్ని, అంటే నిద్రలేమి కోసం కొంతమంది నిద్రలేముందని చెప్పి కొన్ని నిద్ర రావడానికి మెడిసిన్స్ వాడతారు. ఆ మెడిసిన్స్ కూడా ప్రాబ్లం అగ్రివేట్ చేస్తుంది అనమాట. డీప్ స్లీప్ లోకి వెళ్ళిపోయినప్పుడు మజిల్ టోన్ తగ్గిపోయి ఎయిర్వే అబ్స్ట్రక్షన్ అయి గురక వస్తుంది. అందుకని ఇందాక అతని శ్రీశైలం గారికి అబ్స్ట్రక్షన్ వస్తుంది అనమాట. కాబట్టి అతనికి ఒకటే మార్గం, ఆల్కహాల్ బంద్ చేయాలి. ఓకేనండి, ఇంకో కాలని తీసుకుందామండి. అంజయ్ గారు చెప్పండి. గుడ్ ఈవినింగ్, చెప్పండి. ఒక్కసారి అంటే నిద్రలో ఇట్లా ఆల్ట్ ఇట్లా అయినట్టు అనిపిస్తా ఉంది. ఓకే అంజయ్ గారు. తర్వాత గురుక కూడా చాలా, అంటే మిడ్ నైట్ నుండి మొదలు పెడితే తెల్లవారు 6 వరకి అంటే ఇతరులకు చాలా డిస్టర్బ్ గా అనిపిస్తా ఉంది. ఓకే, మీకు అంజయ్ గారు, మీకు నిద్రలో మెలకు వస్తుందంటే ఏంటంటే మీనింగ్ అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా అంటారు అనమాట. ఆ కండిషన్ లో ఏమవుతుందంటే ఏరియా కంప్లీట్ బ్లాక్ అయిపోతుంది. ఆ పర్టికులర్ టైంలో కంప్లీట్ బ్లాక్ అయిపోవడం వల్ల కంప్లీట్ అబ్స్ట్రక్షన్, బ్రెయిన్ కి పూర్తిగా ఆక్సిజన్ అందదన్నమాట. ఆక్సిజన్ అందకపోయేసరికి బ్రెయిన్ అలర్ట్ అయిపోతుంది, అంటే బాడీలో ఏదో జరిగిపోతుంది, ఆక్సిజన్ అందకుండా సీరియస్ కాంప్లికేషన్స్ వచ్చే అవకాశం ఉందని బ్రెయిన్ కి అర్థమైపోయి వెంటనే అలర్ట్ అయిపోయి మనకి మెలకు వచ్చేటట్టు చేస్తుంది అనమాట. మెలకు రాగానే ఆటోమేటిక్ మళ్ళీ ఎయిర్వే ఫ్రీ అయిపోతుంది, గాలి ఫ్రీగా వస్తుంది, ఆక్సిజన్ బ్రెయిన్ కి అందుతుంది అనమాట. సో అటువంటి ఎపిసోడ్స్ కొంతమందికి చాలా ఎక్కువ ఉంటాయి. కొంతమంది జనరల్ గా 5 ఎపిసోడ్స్ కంటే ఎక్కువ ఉండకూడదండి, 5 ఎపిసోడ్స్ లోపే ఉండాలి. సో 5 to, అందులో ఇండెక్స్ ఉంటుంది అనమాట, ఎప్నిక్ హైపాప్నిక్ ఇండెక్స్ అని, ఏహెచ్ఐ ఇండెక్స్ అంటారు. ఈ స్లీప్ టెస్ట్ లో మనకు తెలుస్తుంది అనమాట. ఆ టెస్ట్, ఆ ఇండెక్స్ లో ఏంటంటే 5 లోపుగా ఉంటేనేమో ఓకే నార్మల్, అది 5 to 15 ఉందనుకోండి మైల్డ్ స్లీప్ ఎప్నియా అంటారు. అలాగే 15 to 30 ఉంటే మోడరేట్, మోర్ దెన్ 30 ఉంటే సివియర్ అనమాట. సో ఇటువంటి ఎపిసోడ్స్ ఉన్న వాళ్ళు ఏంటంటే సిప్యాప్ మెషిన్ అని ఉంటుంది. ఆ సిప్యాప్ మెషిన్ పెట్టుకుంటే మీ ప్రాబ్లం పోతుంది. ఆ మెషిన్ ఏం చేస్తుందంటే మీకు ఇక్కడ అబ్స్ట్రక్షన్ కంప్లీట్ బ్లాక్ కాగానే అది ఓపెన్ చేస్తుంది అనమాట. మీకు గాలి ఫ్రీగా వెళ్ళిపోతుంది, బ్రెయిన్ కి ఆక్సిజన్ డిప్రివియేషన్ ఏమి ఉండదు, దాంతో మీకు మెలకు రావడం అట్లే ఉండదు, గుడ్ స్లీప్ ఉంటుందండి. నెక్స్ట్ డే కూడా చాలా హ్యాపీగా ఉంటారు. అలానే డాక్టర్ గారు, గురకకి శాశ్వత పరిష్కారం ఏంటంటారు? గురకకి శాశ్వత పరిష్కారం అంటే కారణాన్ని బట్టి ఉంటుందండి. ఇప్పుడు ఇందాక నేను చెప్పినట్టు చిన్నపిల్లలకి ముక్కు వెనకాల అడినాడే ఉందనుకోండి, ఆ సైజ్ తీసేస్తే పూర్తిగా నయం అయిపోతుంది. అలాగే పెద్దవాళ్ళకి కూడా ముక్కులో ఏమైనా బ్లాక్ ఉందనుకోండి, ఆ ముక్కు బ్లాక్ క్లియర్ చేస్తే దానివల్ల వచ్చిన స్నోరింగ్ పూర్తిగా నయం అయిపోతుంది. గొంతులో బ్లాక్స్ ని కూడా కొన్ని సార్లు మనం ఆపరేషన్ ద్వారా నయం చేయాల్సి రావచ్చు. ఆపరేషన్ చేసి నయం చేస్తే పూర్తిగా నయం అయిపోతుంది. అంటే బేసికలీ కారణాన్ని బట్టి, జెంటికల్ గా వచ్చింది మాత్రం మనం మెడిసిన్స్ కానీ ఆపరేషన్ కానీ ఉండదండి. దానికి సిప్యాప్ మెషిన్ పెట్టుకుని ఆల్టర్నేట్ గా మనం రెక్టిఫై చేయవచ్చు అనమాట స్నోరింగ్. సో కొన్నిసార్లు మాత్రం మనం ఆపరేషన్ అవసరం లేకుండా మెషిన్ పెడతాము, అప్పుడు మాత్రం మనం ప్రాబ్లం సాల్వ్ అవుతుంది, కానీ లాంగ్ టర్మ్ మెషిన్ వాడాల్సి ఉంటుంది అనమాట. మా వ్యూయర్స్ కి ఏమైనా చెప్పాలనుకుంటున్నారా? వ్యూయర్స్ గా అంటే గురక అనేది నయం చేయవచ్చండి.
గురక పట్టించుకోకుండా ఉంటే చాలా కాలం దానివల్ల లాంగ్ టర్మ్ సీరియస్ కాంప్లికేషన్స్ డెవలప్ అవుతాయి. ఇందాక నేను చెప్పినట్టుగా దానివల్ల గురక వలన గుండె జబ్బులు రావడము, బీపీ రావడము, లేదా అలాగే బ్రెయిన్ కి సరైన ఆక్సిజన్ అందకపోవడం వలన నిద్ర లేముతూ ఉండడము, ఏకాగ్రత తగ్గిపోవడము, జాబ్ లో కూడా కెరీర్ ఎఫెక్ట్ కావడము, ఇటువంటి కాంప్లికేషన్స్, ఈవెన్ మ్యారిటల్ లైఫ్ కూడా ఎఫెక్ట్ అయ్యే అవకాశం ఉంది అనమాట. యాక్సిడెంట్స్ అయ్యే అవకాశం ఉంది. ఇట్లాంటి సీరియస్ కాంప్లికేషన్స్ వస్తాయి. అవన్నీ సీరియస్ కాంప్లికేషన్స్ స్టేజ్ దాకా తెచ్చుకొని అంత బాధపడడం కంటే ముందుగానే ఎర్లీ ఏజ్ స్టేజ్ లోనే కరెక్ట్ ట్రీట్మెంట్, కరెక్ట్ డయాగ్నోసిస్ చేసి అసలు కారణం ఏంటని తెలుసుకొని దానికి కరెక్ట్ గా ట్రీట్మెంట్ తీసుకుంటే